여러분 안녕하세요. So today we're going to talk about, of course, money. And my husband has said that he's going to educate me a bit and give me information about investments and all that good stuff. So maybe you guys will also learn some things along with me. So without further ado, let's meet my husband. So 오늘은 이제 저희가 그동안 어떻게 자산을 모았고 앞으로 이제 저희가 파이어족을 목표를 하면서 이제 어떻게 자산을 만들어 가는지에 대해서 한번 알아볼 건데 그 전에 저희 가정의 투자나 자산 관리는 이제 제가 혼자 다 하거든요. 이전부터도 이제 와이프한테 얘기를 했었어요. 이제 너도 우리 가정의 전체적인 자산이 어떻게 흘러가고 현금 흐름이 어떻게 돌아가는지 알아야 된다. 근데 이제 와이프는 이런 쪽에 별로 관심이 없어요. 그러다 보니까 이제 영상을 한번 만들어서 그 영상 속에서 저희 자산 현황을 보여드리면서 이제 와이프도 같이 공부를 하고 하면 되게 좋을 것 같아서 앞으로도 1년에 한 두 번 정도 이런 영상을 한번 만들면서 저희가 이제 목표를 달성하는 과정을 한번 보여드리려고 해요. 그럼 이제 와이프한테 한번 좀 물어보도록 하겠습니다. So, Bibi, what is the biggest asset we have? Our house. Our house, okay. Good answer, good teacher. Answer. What's the price of our house? I think last time we talked about it, it was like 900K. 900K? Yeah. 900 is gonna be ideal number. But right now, the price has been dropped because the interest rate went up so high. Yeah, so I mean, the 900, I mean, this is what we projected it. 그래서 이제 와이프는 아직 저희 집이 정확하게 얼마인지를 모르고 있어요. 그거를 알아볼 수 있는 웹사이트가 있는데 그거를 통해서 한번 알아보도록 하겠습니다. 그래서 여기 웹사이트에서는 특정 지역을 이제 지정해가지고 부동산 이제 거래 상황을 이제 볼 수 있거든요. So from this website, maybe like we can set like certain location and then see like what are the houses sold at, yeah. or what are the houses are in the market right now. Mm-hmm. So if we want to find the data is exactly the same, yeah. can have a like bit of idea how much our house is at this point, right? Yes. So I found this house. Oh yeah, this one. So this one is exactly the same as our house, mm-hmm. but of course, I mean, less upgrade has been done to this one. So this house was sold on January this year. So just like 2 months ago. So if we have a look at it, the house was sold at 745K. Mm-hmm. So we can just have a bit of idea, like our house worth almost 750. But let's be happy because we are not gonna sell our house like right now. Now, probably we're gonna sell our house in 2 years. So mm-hmm. let's make it like happy number, right? I mean, as long as it's higher than how we bought it. Yeah. So the real estate, I would say 800K. Sounds good. What would be the next biggest asset we have? I mean, the answer is right there. The stocks. Stock? Okay. Do you know like around how much it is? Abarnak. I forgot. Atapu. Atapu. Our don't we have like 50K? 50K? Yeah. Okay, we can have a look at it. Basically, we have two accounts. So if we wanna have a look at my account first. Yep, so this is our like total amount that we have under stock account. So if we have a look at it in Canadian dollars. Okay, so far market value currently 66K. I was not far off. I mean, as you can also see, we have some cash. No, 17,000. 17,000. And we also have another account, which is your account. Yeah. But we don't have that much at the moment. Yep. And it's not doing well, as you can see. Let's round it up. 1900. 1900. Okay. So roughly we have 72K in stock market. The reason why we are keeping cash is that there might be a correction period coming up. Well, we are at the correction period at the moment. So this is just to play safe, I would say. Yes. And what's gonna be our next biggest asset?
비트코인. 비트코인. 그래서 아무래도 저희 영상을 보시는 분들의 이제 나이대가 좀 높다 보니까 아무래도 저희가 이제 비트코인에 투자를 한다 그래서 만약에 안 좋게 생각하시는 분들이 많을 것 같아요. I would say above baby boomer generation they are against to cryptocurrency. Think we are doing bad. Like my father. Exactly. But world is changing, so we are just following. We have to look forward. Exactly. Yeah. Do you know how many Bitcoin we have? Oh, I gotta love the quiz questions. We don't have that much actually. As we can see right now, in general, a crypto market having a correction period. Mm-hmm. At some point, Bitcoin went up to like 73K in USD. And right now, you can see one Bitcoin cost 90K. Canadian dollars. In Canadian dollars. Yeah. So let's see how many Bitcoins we have. So we have, I'll say, three accounts for coin. So one is gonna be this one. So here, what do you see? What is a P&L? Profit and loss. Ah, okay. Now it's worth 86. Because of correction period at the moment, our profit has been down. Mm-hmm. And we have 0.9 Bitcoin. Not even one. Not even one. Plus another account. And what do you see here? 7,400. How many Bitcoin do you see? So 0.08. So which make more than one Bitcoin? And for other, we do have another crypto account. Okay, so we can see. And it's live. The price is going down. Crazy. This is an account that we are gonna just make extra money from other altcoins. But we're not gonna put that much of money. As you can see, it's like just 1200. So we're not gonna go crazy about it because it's risky. Of course. 1200, yeah. Maybe we can share a bit of like profit we're making from stock market. So this is another application for Canadian to use. But we got lucky when we went into stock market, it was bear market. After 2 years, we see a lot of profit. Like some of them have like more than 100% of profit. But Tesla is not doing good. That makes... So 979,200. So close to 1 million. Close to 1 million. Mm-hmm. But that's growth worth. A lot of people say house is an asset. But it's also liability. Exactly. Like house is not a thing that like normal people can buy in cash at once, you know? So, I mean the one that can good for them. So it's a thing that the bank buys for us. So we have to minus the liability we have. Uh-huh. Okay, the mortgage, the student loan if there's one. And we are still owing 440,000. 440,000. 그래서 이거는 저희 자산이고 그리고 net worth는 어떻게 보면 이제 저희 순자산인 거죠. What was our goal, baby? Our goal was to have 1 million in asset. Of course, financially independent. Independent, right? Yes, yeah, so basically we have to make... In the end, we need to have a passive income big enough to cover our monthly fixed expense. Mm-hmm. And of course, if we want to have extra money for special projects or stuff, we can do like, you know, part-time job. Like we will not needing to be like working 40 hours a week minimum and, you know, always be tired and like basically spend our whole life working. That's why we need to be at least have living expense covered and the rest is it's up to us. Yeah. So that means... Sorry. But we are projecting best case scenario in 2 years. We attain the FIRE. Like, let's say between 2 and 3. Sorry, I'm yawning a lot. 뭐야? I don't know, maybe I'm hungry. That's why I'm tired. 영상을 촬영하다가 와이프가 배고프다고 해서 아, 진짜 배고파. 그래서 음식을 하나 먹으면서 해도 괜찮을 것 같아서 그리고 저희가 오타와 살고 있는데 그동안 이제 뭐 제대로 된 치킨집이 없었어요. 근데 얼마 전에 페리카나 치킨이 생겨가지고 Yay. 시킨다기보다 일단 가서 픽업을 해야 되기 때문에 일단 치킨을 먹으면서 한번 얘기를 해보도록 하겠습니다.
Yes. I can't wait. 그래서 이제 저희는 밥을 다 먹고 그리고 이제 와이프는 이제 치러 갔고 저는 이제 나머지 제가 하려고 했던 얘기를 한 번 더 해보려고 해요. 그리고 아까 막 보여드렸던 그 표를 다시 한번 확인했는데 빼먹은 부분이 있더라고요. 그래가지고 그 부분을 이제 다시 넣고 다시 한번 정리를 해봤어요. 뭘 빼먹었냐면 그 RRSP라고 있는데 그 부분도 이제 자산 중에 또 하나거든요. 그래서 제 본업에서 지금 들어가 있는 금액은 한 이 정도 되고 그리고 제가 이제 또 부업이 하나 더 있잖아요. 아마존에서 이제 모은 금액은 한 이 정도 됩니다. 그리고 이제 또 와이프 거를 보면은 네, 와이프도 한 이 정도 되네요. 그죠? 그래서 이 부분을 넣고 이제 다시 계산을 해보면 네, 이 정도가 나오네요. 그래서 간단하게 설명드리자면은 캐나다에서는 두 가지 방법으로 이제 자산을 늘리거나 이제 은퇴 자금을 모을 수가 있거든요. 그 중에 하나가 이제 TFSA이고 TFSA는 이제 뭐 펀드나 주식 이런 거를 다 해서 자산을 불릴 수가 있고 RRSP는 뭐냐 회사원이다. 그러면 이제 회사랑 나랑 특정 퍼센테이지 정해가지고 월급에서 얼마큼씩 이렇게 자동적으로 빠져나가는 거거든요. 이 두 가지가 가장 좋은 점이 뭐냐면 캐나다가 어떻게 보면 투자를 장려하는 나라라고 볼 수가 있거든요. 그래서 이 두 계좌에서 발생한 수익은 무조건 이제 세금 면제예요. 예를 들어서 이 금액이 늘고 늘어가지고 수익금이 뭐 1억이 됐든 2억이 됐든 10억이 됐든 그거에 대해서는 이제 캐나다에서 세금 면제를 해줘요. 그래서 굉장히 좋은 방법이죠. 그래서 혹시 캐나다에 사시면서 이 영상을 보시는 분이 계시다면 이 부분에 대해서 한번 공부를 해보시고 적극적으로 활용을 하시기를 추천드립니다. 그래서 이제 업데이트된 시트를 보시면은 이제 저희 자산은 한 1밀리언 정도 되고 달러로 그리고 부채를 제외하면은 한 56만 9천 불 정도 되네요. 그래서 이제 저희가 목표하는 거는 1밀리언 이제 10억인데 앞으로 한 45만 불에서 46만 불 정도 제가 이제 갈 길이 더 남아 있는 거죠. 근데 저는 이제 주식이나 뭐 제대로 이제 투자를 시작한 게 얼마 되지가 않았어요. 이제 2년밖에 안 됐는데 그전에는 주식 투자, 뭐 비트코인 이런 거에 대한 되게 굉장히 이제 도박이라 생각을 했었거든요. 돈에 대한 큰 욕심이 없었어요. 그냥 이제 월급 받으면서 이제 월급 받은 돈 중에 뭐 얼마는 그냥 적금하고 그리고 나머지는 이제 제가 하고 싶은 일이나 뭐 제가 운동하는 거 되게 좋아해서 뭐 야구나 낚시나 이런 거 하면서 그냥 시간 보내면서 그냥 은퇴하면 되겠구나라는 게 생각했거든요. 그리고 회사에서도 이제 돈에 욕심이 많이 없다 보니까 뭐 진급 이런 것도 기회가 있어도 진급 안 하고 막 일부러 그렇게 했었거든요. 근데 이제 제가 제대로 바뀌게 된 계기는 이제 제가 이전 영상에서도 언급했듯이 집을 사고 우울증이 생겼었을 때였어요. 모든 사람들이 그렇듯이 인생 목표 중에 하나가 자기 집을 갖는 거잖아요. 그래서 저 또한 그랬거든요. 그래서 그동안 모았던 돈을 이제 다 영끌해서 집을 사고 그리고 이제 되게 기뻤죠. 행복하게 됐고 근데 그게 진짜 행복이었는지 아직 잘 모르겠어요. 그래서 이제 그때는 기뻤는데 이제 한 1년 정도 지나다 보니까 이제 뭐 집도 있고 그리고 뭐 직장도 괜찮겠다. 아 이제 그냥 그렇게 살다가 애를 낳고 가정을 꾸려서 뭐 노후를 맞이하면 되겠다 이렇게 생각했었거든요. 근데 한편으로는 생각하는 게 이제 집을 사니까 이제 앞으로의 미래가 딱 너무 명확하게 그려진다고 해야 되나? 이제 집은 저희가 이제 뭐 총 금액을 저희가 돈을 다 넣어서 사는 게 아니잖아요. 어쨌든 빚을 져서 사야 되는 부채기니까 그리고 이제 그게 딱 족쇄가 걸리면 이제 거기서 이제 쉽게 빠져나올 수가 없죠. 그래서 이제 부채다 보니까 이제 그 돈을 갚아 나가야 되겠죠. 기존에 하고 있는 일을 계속해야 되고 계속 또 이제 한 몇십 년이겠죠. 그래서 제 미래를 딱 생각했을 때 지금 하고 있는 일이 그렇게 재미없지도 않고 제가 못하는 일도 아니고 뭐 잘하는 일을 하고 있다고 생각하는데 근데 제 행복과는 거리가 멀다고 생각을 했었거든요. 그래서 어쩔 수 없이 이제 부채가 큰 부채가 생기다 보니까 이제 일을 한 몇십 년 더 해야 되고 그 돈을 갚아나가면서 이제 또 노후를 맞이하는 그런 흐름? 그런 길? 너무 확실하게 보이더라고요. 그래서 그때부터 좀 우울증이 걸렸었는데 그러고 나서 이제 저랑 비슷하게
생각하는 사람이 없을까 해서 유튜브에서도 많이 찾아보고, 근데 생각보다 그렇게 생각하는 사람이 조금 있더라고요. 그래서 그런 분들이 이제 생활하는 방식을 보니까 이제 뭐 파이어족이 있고 뭐 경제적 자유를 이른 나이에 달성을 해서 행복하게 사는 사람들을 많이 봤거든요. 그래서 나도 이렇게 해야겠다 해가지고 2022년도에 저도 이제 돈에 대한 욕심이 생겼죠. 왜냐면은 이제 소득을 더 늘려야 되고, 그리고 그 돈을 잘 투자해서 돈을 굴리고 굴려서 순자산을 더 늘려야 하는 거겠죠. 근데 뭐 여기서 당연히 반문하는 사람들이 있을 거예요. 왜냐하면 저도 이제 파이어족이라는 딱 이제 그 목표를 정하고 나서 이제 주변 사람들한테 많이 얘기를 했었거든요. 근데 첫째로는 이제 파이어족이 어떻게 생활비를 할당하고 이런 거에 대해서 전혀 모르는 사람들은 일단 10억 자체가 일단 너무 큰 숫자다 보니까 이거는 무슨 개소리 아니냐, 그럼 말도 안 되는 소리를 하고 있냐, 뭐 이런 소리를 많이 들었었거든요. 뭐 그런 부류도 있고, 뭐 두 번째 부류는 이제 뭘 그렇게 힘들게 살라고 하느냐, 그냥 버는 만큼 쓰면서 그렇게 살아가면 되지, 그냥 평범하게 살아가는 게 더 낫지 않겠냐, 뭐 이런 식으로 많이 얘기를 하더라고요. 근데 그건 뭐 이제 개개인마다 가치관이 틀리고 생각하는 방식이 틀리니까 뭐 다 틀린 거겠죠. 근데 그런 부류의 사람들은 보통 이제 틀리다는 거를 특정 스탠다드가 있는 범위를 이제 벗어나는 사람들을 부정적으로 생각하고 그 사람들을 더 가르치려고 하더라고요, 신기하게. 근데 이제 결론적으로 이제 저는 평범하게 살고 싶지가 않더라고요. 그러니까 남들 하는 거, 남들은 살아가는 방식 그대로 살아가기가 싫더라고요. 그래가지고 이제 저도 이제 변해야겠다 이제 생각을 했죠. 그래서 이제 그동안 제가 이제 투자에 대해서 무지하고 관심이 없었던 거에 반성을 의미로 부업을 시작하게 됐죠. 그게 2022년부터 시작하게 됐는데, 이제 처음에는 뭐 스시집에서 일을 하고 나중에는 이제 아마존까지 일을 하면서, 그렇게 이제 이전 영상에서도 언급했었지만 저는 한때 직업이 4개 있었어요. 그게 이제 한때가 저번 주까지였어요. 그 중에 하나를 이제 저번 주까지 하고 이제 그만둬가지고 이제 직업이 이제 3개인데, 제 본업은 뭐 IT 회사를 다니고 있고, 두 번째는 아마존에서 일하고 있고, 그리고 세 번째는 이제 또 유튜브까지 하고 있죠. 근데 신기하게도 이 셋 중에서 가장 마이너스인 직업은 유튜브예요. 아무래도 이제 저희가 이제 유튜브 시작한 지 얼마 안 되고 있기 때문에 유튜브에서 들어가는 돈보다 이제 나오는 돈이 훨씬 적은 상태이긴 하죠. 근데 그건 이제 시간이 차차 제가 어떻게 영상을 만드냐에 따라서 뭐 많이 틀려지겠죠. 그렇게 이제 저는 이제 욕심이 없었는데 돈에 대한 욕심이 이제 생기면서 이제 회사에서도 진급을 할 수 있는 기회가 있을 때마다 진급을 해서 어떻게 지난 2년 동안 매년 이렇게 진급을 하게 된 것 같아요. 그러면서 이제 소득을 늘리게 됐고, 그리고 이제 부업을 통해서 더 소득을 늘리고, 그래서 저는 일주일에 한 70시간을 정도 일하는 것 같아요. 뭐 당연히 자기 시간을 많이 없애면 70시간 정도 일을 할 수 있게 되더라고요. 그래서 저는 이제 일주일 시작이 일요일부터 시작을 해요. 그래서 일요일날 아침 7시 반에 아마존 가서 거기서 한 10시간 정도 일을 하고, 오후 6시쯤에 집에 와서 이제 저녁을 먹고, 그리고 이제 한 8시부터 이제 본업이 시작돼요. 밤 8시부터 한 새벽 4시까지 이렇게 근무를 하고, 그리고 한 5시쯤 잠이 들겠죠, 새벽 5시. 그렇게 자고, 그리고 한 10시 반쯤 다음날 오전에 일어나서 또 아마존을 갑니다. 그리고 또 아마존을 갔다가 이제 또 저녁 6시에 와서 밥을 먹고 잠깐 쉬었다가 이제 또 본업 8시, 밤 8시부터 일을 하고, 또 새벽 4시에 일이 끝나서 새벽 5시에 자고, 이제 그 다음날 또 오전 10시 반에 일어나서 아마존을 가고, 그렇게 일주일을 보내요. 이제 일주일에 한 하루를 쉬거든요. 그래서 토요일날 쉴 때마다 이제 유튜브 영상을 또 촬영하고, 그리고 또 편집하고, 뭐 이제 그런 식으로 요즘은 하루하루를 보내고 있는 것 같아요. 그래서 뭐 주변 사람들은 이렇게 얘기를 하죠. 또 뭐 회사에서 네 본업이 연봉이 적은 것도 아니고 그만큼 벌면 됐지 뭐 욕심이 많냐 하는데, 저는 일단 이미 5년이라는 시간 안에 10억을 만들어야겠다는 그런 목표가 생겼잖아요. 그래서 저는 쉬고 싶은 욕구보다 제 목적을 달성해야 되겠다는 그 욕구가 더 크기 때문에 아무리 몸이 조금 힘들어도 버틸 수 있는 것 같아요. 그래서 제가 최근에 읽었던 책 중에서 기억에 남는 문구가 있어서 한번 가지고 와봤는데요. 이 책에서 얘기하는 거는 이제 산업사회는 배우는 시기, 돈 버는 시기, 그리고 그리워하는 시기, 이렇게 세 가지로 나눠졌다고 해요. 자의가 됐든 타의가 됐든 태어나서부터 한 18세까지는 공부를 하게 되죠. 그리고 이제 18세부터 65세, 64세까지는 이제 일을 하고, 그리고 65세부터 이제 죽을 때까지 어떻게 보면 이제 그 나이대가 이제 자기만의 자유시간이 이제 생기는 거잖아요. 그 짧은 자유시간을 누리면서 과거를 또 그리워하면서 그런 시기라고 해요. 그래서 저는 이제 파이어족을 목표로 하면서 이제 생각했던 게, 공부한 시기 그건 뭐 어쩔 수 없다 쳐요. 어차피 태어나서부터 뭐 18세까지는 어쨌든 부모님 밑에 있어야 하기 때문에 부모님 따라서 뭐
자기가 됐든 타이가 됐든 공부를 해야 되고, 그리고 이제 돈 버는 시기가 중요한데, 돈 버는 시기는 어떻게 보면 이제 본인이 어떻게 하냐에 따라서 뭐 시간을 줄일 수도 있고 아니면 더 알차게 뭔가 계획을 할 수 있겠죠. 저는 아직까지 좋아하는 일을 찾지 못했다 보니까 어떤 일을 해야 제가 행복할지는 아직 모르겠어요. 그리고 저는 그래서 어떻게 보면은 그 돈을 버는 시기를 최대한 줄이려고 해요. 그래서 이제 목표 금액도 만들어서 이렇게 열심히 하고 있는데, 결국에는 그건 것 같아요. 파이어족이 되려고 하는 이유가 제 인생을 제 주도적으로 살고 싶은 거거든요. 어떻게 보면 뭐 부채가 껴있고 그걸 갚아야 하기 때문에 주도적이게 살기보다도 어떻게 보면 이제 은행에 돈을 갚기 위해서 사는 거잖아요. 그런 인생 말고 이제 돈에 완벽하게 해방되기는 힘들 거예요, 자본주의 사회에서. 그리고 아까 이제 표에서 봤듯이 이제 한 반 정도 온 것 같아요. 2년에서 한 3년 정도 남은 것 같은데, 그 기간 동안 이제 45만 불에서 46만 불 그 정도를 이제 어떻게 만드냐, 그게 이제 관건인 것 같아요. 그래서 저희가 이 영상을 만들게 된 이유는, 저희가 딱히 자랑할 게 그렇게 많진 않지만 자랑이라고 받아들일 수 있는 사람도 있겠죠. 자랑보다도 이제 저희는 같은 나이대, 뭐 20대에서 30대 그런 분들 중에 같은 고민을 하고 있는 분들이 계시면은 아마 아무래도 뭐 같이 서로 응원하면서 노하우를 공유하고 뭐 서로 동기부여가 될 수 있겠죠. 그래서 이제 저희가 파이어족이 되기 위해서 뭐 열심히 노력을 하고 있고, 그리고 또 목표가 10억이다 그러면은 영상을 보시는 분들은 또 궁금해 하실 것 같아요. 그래서 좋다, 파이어족 된다, 뭐 10억 모은다, 거기까지 좋다, 그 후에는 이제 앞으로 어떻게 살 건데, 이렇게 물어보실 것 같아요. 그 부분도 이제 저희가 어느 정도 밑그림을 다 그린 상태라서 그 부분에 대해서 얘기를 하자면, Yeah, so we are going to go live in Korea.